도대체 감기와 천식 뭐가 다를까? 천식은 단순히 기침을 하는 기침병이 아닙니다. 기도가 좁아지는 병입니다. 3주 이상 지속된다면 단순 감기가 아닐 수 있고 치료 시기를 놓치면 폐기능 저하로 이어질 수도 있고 서울대학교 병원 알레르기 면역내과 김영찬입니다. 오늘 이 시간에는 기침, 천식일까? 그냥 감기일까? 라는 주제에 대해서 같이 고민해보는 시간을 가져보고자 합니다. 저희 외래에 환자분들께서 가장 많이 하시는 질문 중에 하나가 저는 감기약을 먹어도 2주 넘게 기침을 하는데 이거 괜찮은가요? 밤에 누우면 자꾸 숨이 차거나 기침이 나오는데 이거는 왜 그럴까요? 라는 질문을 많이 받습니다. 그래서 오늘 감기약을 먹어도 2주 넘게 콜록거리나요? 단순 감기가 아닐 수 있습니다. 라는 주제에 대해서 이야기를 나눠보고자 합니다. 사실 우리가 감기가 지속되면 몸도 힘든데 이거 혹시 폐에 무슨 이상 있는 거 아닐까? 하고 아마 겁이 덜컥 나실 텐데요. 감기와 천식을 확실하게 구분해보고 그리고 천식에 대해서 우리가 어떤 검사들을 통해서 진단할 수 있는지 그리고 치료에는 어떤 것들이 있는지에 대해서 명확하게 정리해보는 시간을 가져보고자 합니다. 자, 우선 우리가 쉽게 생각해 볼 수 있는 게 기침에는 시간표가 있다라는 것입니다. 보통 우리 감기 걸리시면 몸 춥고 콧물 나시고 기침하시고 보통 며칠 정도까지 지속되셨나요? 1주, 2주 정도면 보통 기침이 좋아지고 감기가 좋아진다라고 합니다. 물론 일부 경우에는 아무래도 이제 감기가 걸리시고 나서 기관지가 예민한 상태가 되면 2주에서 3주 정도까지도 기침 증상 또는 감기 증상이 지속되기도 합니다. 만약 우리가 3주 이상 지속된다면 단순 감기가 아닐 수 있고 혹시 다른 원인이 있을지에 대해서 우리가 한 번 정도는 고민을 해봐야 한다라는 것을 말씀드리고 싶습니다. 그래서 천식, 비염, 위식도 역류라는 제가 키워드를 적어 두었는데요. 이 키워드들에 대해서 우리 다음 슬라이드에서 조금 더 자세히 살펴보겠습니다. 자, 오래가는 기침, 천식만 있을까요? 제가 이제 천식이라는 키워드를 여기에 이제 넣어 두었는데요. 자, 왜 우리가 천식이라는 진단에 대해서 주목을 해야 하냐? 그리고 그럼 기침을 계속하면 천식만 우리가 고민하면 될까에 대해서 사실은 살펴보고자 하는데요. 이 기침을 유발하는 원인은 사실 다양한 원인이 있습니다. 이 그림에 보시면 우리 이제 기도 주변을 둘러싸고 있는 이제 신경이 있습니다. 감각신경이 있고 이 감각신경을 자극할 수 있는 여러 자극들이 이런 진단의 원인이 될 수 있고요. 가장 대표적으로 우리가 생각해 볼 수 있는 게 콧물이 코 뒤로 목을 타고 많이 내려가게 되면 상기도 기침 증후군이라고 해서 기도 주변의 신경을 자극하는 그런 것들을 감별을 하게 되고요. 그 다음 아마 병원 가시면 위산분비 억제제라는 약을 한번 드셔보신 분들도 계실 텐데 이 위에서 만들어내는 위산이 이렇게 역류를 하면 이게 또 다시 기도 주변에 있는 신경을 자극해서 기침을 하세요라고 신호를 머리에 올리는 이런 위식도 역류 질환이 있을 수 있습니다. 그리고 감염 후에 기침이 좀 지속된다 하면 우리가 과민성 기침이라고 해서 이 기관지나 기관지를 둘러싸는 신경이 좀 일시적으로 예민한 그래서 과민성 기침이 또 생길 수도 있습니다. 이럴 때 우리가 왜 꼭 천식을 감별을 해야 하냐? 여기 보시면 꼭 확인하라고 제가 그림을 그렸는데요. 천식은 치료 시기를 놓치면 일부 환자분들의 경우에는 이게 폐기능 저하로 이어질 수도 있고 우리가 진단을 명확하게 하지 않으면 계속해서 뭔가 설명이 안 되게 숨이 답답하다거나 숨이 차다거나 증상이 지속될 수 있기 때문에 꼭 우리가 확인을 해야 합니다. 그리고 제가 주의사항을 하나 말씀드리고 싶은 게 오늘 제가 기침에 대해서 더 자세히 말씀드리지는 않겠지만 혹시 기침과 동반해서 우리 객혈 혹시 가래에 피가 묻어 나온다거나 설명이 안 되게 체중 감소가 지속된다거나 고열이 되면서 뭔가 노란 가래가 나온다면 즉시 병원에 방문을 하셔서 혹시 다른 원인이 있는지에 대해서 꼭 진료를 해 보시기를 추천드립니다. 자, 그러면 제가 이제 앞선 슬라이드에서 천식이 중요하다. 꼭 감별을 해봐라. 이렇게 말씀을 드렸었는데 그럼 도대체 감기와 천식 뭐가 다를까에 대해서 한번 살펴보도록 하겠습니다. 우리 이제 감기라고 하는 거는 바이러스 감염의 사실은 대표적인 질환이라고 보시면 되겠고요. 콧물, 기침, 그렇죠? 그다음에 몸살,
뭐 열이 나기도 하고. 그런데 이 바이러스는 시간이 지나면 우리가 몸에서 면역 세포들이 바이러스를 잘 없애주기 때문에 급성기 질환입니다. 다르게 말씀드리면 대개 일주일에서 2주, 아까 제가 처음에 말씀드릴 때 기간을 볼 때 보통 2주 정도라고 말씀드렸잖아요. 그래서 1주에서 2주 내에 자연 호전되는 게 보통의 경과입니다. 그리고 일반적인 감기 증상이라고 보시면 되겠고요. 천식의 경우에는 사실 좀 다릅니다. 천식은 만성적으로, 여기서 이제 만성적이라는 게 중요하겠고요. 기도에 염증이 발생하는 것입니다. 그래서 과민한 부분도 있고 면역세포들이 침윤을 하기도 하고, 어떤 분들의 경우에는 이런 더 기도에 염증을 나쁘게 하는 알레르겐, 그 원인이 되는 물질이 있기도 합니다. 그래서 만성 호흡기 질환이라는 특징이 있고요. 경과를 보면 앞서 이제 감기는 보통 2주 내에 자연 호전이 있다고 말씀드렸었는데, 천식의 경우에는 감기가 걸린다거나 또는 격한 운동을 하시는 이런 어떤 자극이 있을 때에 대해서 결국은 호흡곤란이나 쌕쌕거리는 숨소리가 나타날 수 있다. 이러한 특징이 있고요. 주요 증상이 그래서 일반적인 감기 증상과는 좀 다르게 호흡곤란, 또는 기침, 천명음, 그리고 가슴 답답함, 이런 증상들이 주요 증상이 되겠습니다. 물론 천식이라고 해서 다 호흡곤란이나 천명음이 들리거나 하지는 않기도 합니다. 기침을 주로 내는 그러한 기침 아형 천식도 있습니다. 그렇긴 한데 2주 넘어서 3주 이후에도 지속적으로 그런 기침 증상이 있다고 하면 천식을 꼭 생각을 해야 하는 이유가 되겠습니다. 자, 제가 외래에서 환자분들께 꼭 여쭤보는 세 가지 결정적 단서가 있습니다. 혹시 이걸 보시면서 해당되는 게 있는지 한번 같이 체크해 보시면 좋을 것 같고요. 첫 번째로는 밤이나 새벽에 기침이 더 심해진다. 기침이, 이 천식 증상이 우리가 일중 변동이 있을 수 있습니다. 우리 몸에서 분비하는 호르몬 변화라든지 뭐 눕는 자세 또는 이런 것들에 대해서 변화가 있을 수 있기 때문에 특히 밤이나 새벽 또는 이른 아침에 이런 호흡기 증상이 더 나빠지거든요. 그래서 혹시 일중 변동이 있는지를 한번 확인해 보시면 좋을 것 같고요. 두 번째로는 말씀드렸던 것처럼 기침이 잘 안 없어지고 계속해서 반복이 된다. 또는 기침을 하면서 뭔가 소리가 난다, 가슴이 답답하다. 이런 증상이 만성적으로 반복이 된다. 이게 하나의 키워드가 되겠고, 세 번째로는 자극. 이제 운동을 하게 되면 아무래도 차갑거나 그런 건조한 공기를 계속해서 들이마시거나 내쉬게 되면 이제 건조해집니다. 기도 주변이 건조해지면 그것 자체가 또 자극이 돼서 천식 증상을 나타나게 되고요. 또는 뭐 찬바람에 노출이 된다거나 어떤 알레르겐이 있다고 하면 뭐 예를 들면 계절에 따라서 증상이 변한다거나 이런 것들이 있으면 천식이 의심된다. 혹시 한번 검사를 받아봐야 하지 않을까라고 한번 생각해 보시면 좋을 것 같고요. 특히 말씀드렸던 것처럼 감기 이후에도 한 달 이상 기침이 지속된다고 하면 꼭 병원에 방문을 하셔서 천식이 아닌지를 확인해 보면 좋을 것 같습니다. 말씀드렸던 천식 증상 중에 천명음이라는 저희가 단어를 제가 썼었거든요. 숨 쉴 때 천명음, 쌕쌕거리는 소리가 혹시 들리시는지를 제가 한번 그 예시로 천명음 슬라이드를 한번 가져와 봤거든요. 한번 들어보시고 혹시 이런 소리가 들리시지 않았는지 같이 한번 생각해 보면 좋을 것 같습니다. 어떤가요? 소리가 저희가 이제 휘파람 소리가 난다고도 하고요. 휘, 휘 이렇게 소리가 나기도 하고 이거는 소리가 사실 다양하게 나기도 합니다. 그래서 반복적인 쌕쌕거림 또는 천명음은 천식의 강력한 의심 신호가 될 수 있습니다. 특히 이 소리와 함께 숨이 찬다거나 가슴이 답답하다거나 아까 말씀드렸던 것처럼 밤에 특히 누우면 이런 쌕쌕거리는 소리가 들리면서 숨이 차는 것 같기도 하고 기침도 난다 하면 천식이 맞을 확률이 더 높아지기 때문에 병원을 꼭 방문을 해보시면 좋을 것 같습니다. 그럼 왜 이런 소리가 날까? 천식은 도대체 왜 생기는 걸까에 대해서 제가 그림을 한번 가져와 봤습니다. 천식은 단순히 기침을 하는 기침병이 아닙니다. 천식은 기도가 좁아지는 병입니다. 그래서 제가 오른쪽과 왼쪽 이렇게 두 가지 사진을 가져왔는데요. 왼쪽에 있는 그림은 우리가 정상적으로
공기를 우리가 산소를 들이마시고 이산화탄소를 내뱉는 기도의 모습입니다. 보시면 뭔가 평온해 보이지 않나요? 그래서 이렇게 넓고 깨끗하고 그죠? 기도 주변이 붓지 않고 여기 주변에 사실은 기도를 둘러싸는 우리 이제 평활근이라고 해서 근육들이 있거든요. 근육들도 이렇게 평온하게 쉬고 있습니다. 아무래도 이게 이제 숨 쉬는 공간이 넓기 때문에 우리가 숨을 쉴 때 답답하다, 불편하다 이런 느낌을 받지 않는 게 정상적인 거고요. 천식의 경우에는 제가 말씀드릴 때 기도가 좁아지는 병이라고 말씀드렸었는데 좁아지는 기전을 사실은 크게 핵심 키워드를 말씀드리면 염증이 되겠습니다. 이 기도 주변에 점막이라고 하는 부분이 있고요. 막이 있고요. 그 주변에 면역세포들이 이제 둘러싸게 되면 이 염증 물질들이 많이 생기게 되고요. 우리 혹시 어디 부딪히시거나 넘어지시면 붓는 경우 있잖아요. 그래서 이 염증에 관여하는 면역세포들이 염증 물질들을 많이 내게 되면 기도 주변이 부어요. 그래서 통로 자체가 확 줄어들게 됩니다. 뿐만 아니고 아까 제가 평온하게 둘러싸고 있다고 말씀드렸던 그 평활근, 기도를 둘러싸고 있는 평활근이 어떤 여러 자극을 받는다거나 염증이 나빠지면 얘네들은 수축을 합니다. 이렇게 쥐어짜듯이 수축을 하기 때문에 그렇지 않아도 부어가지고 그 내강이 좁아져 있는 기도에서 주변을 또 쥐어짜기 때문에 내가 숨을 내뱉어야 되는데 내쉬지가 않네. 답답하네. 그리고 그 좁은 공간을 공기가 빠르게 나가기 때문에 아까 말씀드린 휘파람 소리, 천명음이 들리게 되고요. 숨이 안 쉬어진다. 답답하다. 그러면서 심한 경우에는 산소 포화도가 떨어진다거나 뭐 정말 생명의 위협이 될 수도 있습니다. 그래서 천식은 단순히 기침을 하는 기침병이 아니라 염증에 의해서 기도가 좁아지는 병이다. 라는 것을 꼭 이해를 해주셨으면 좋겠습니다. 왜 천식은 조기 진단이 중요할까? 말씀드렸던 것처럼 이 염증이라는 게 우리 그 넘어지고 나서 상처가 나면 시간이 지나면 거기에 이제 상처 조직이 생기잖아요. 그래서 염증이 반복이 되면 그러니까 우리가 초기에 염증을 잘 조절하면 염증 세포들이 화가 나 있는 상태에서 평온한 상태로 되면서 안정적으로 유지가 되는데 계속해서 화가 난 상태가 지속되다 보면 결국 상처 조직이 그 주변을 둘러싸게 됩니다. 그렇게 되면 우리가 가역적으로 그러니까 정상으로 되돌릴 수 있는 부분이 점점 줄어들 수 있겠죠. 그게 한 가지 사실은 정말 폐의 건강, 기관지의 건강을 좌우할 수 있다는 측면에서 조기 진단과 치료가 중요하고요. 또 두 번째로 말씀드리고 싶은 것은 제가 조금 이따가 말씀드릴 치료 측면인데요. 효과적이면서도 비교적 안전한 흡입 치료가 있기 때문에 이 치료를 사실은 꾸준히 잘 조절해 주시면 우리 폐 건강뿐만이 아니고 사실은 천식이 또 문제가 되는 경우가 갑자기 숨이 차서 정말 우리가 심한 분들은 문장을 끝까지 말씀을 못 하시는 분도 있어요. 내가 내 전화번호 말하려다가 010 이런 분들이 있거든요. 이런 갑자기 우리가 천식의 기도가 좁아지면서 문제가 되는 거를 천식의 급성 악화라고 말씀드리게 되는데 이 급성 악화가 자주 발생을 하면 삶의 질도 떨어지고 정말 심한 경우에는 우리가 생명을 위협받을 수 있습니다. 그래서 이런 급성 악화를 예방하고 삶의 질을 향상시키기 위해서는 천식을 우리가 일찍부터 의심하고 조기 진단해서 적절한 치료와 조절을 하는 것이 매우 중요하겠다라고 말씀드리겠습니다. 천식은 그럼 어떻게 진단을 할 거냐? 자, 천식 진단은 우리가 추측이 아니라 확인이다. 이렇게 제가 키워드를 적어 보았는데요. 병원에 가시게 되면 우리 이제 전문의 분께서 여러 가지를 아마 질문을 하실 겁니다. 가장 중요한 걸 저는 병력 청취라고 말씀을 드릴 수 있을 것 같고요. 호흡기 증상, 제가 이제 앞서 말씀드렸던 천식의 대표적인 특징인 기침, 쌕쌕거림, 호흡곤란 또는 가슴 답답함 이런 증상들이 있었는지를 우선 확인을 하게 되고요. 천식의 경우에는 우리가 항상 이렇게 좁아져 있는 게 아니고 좁아져 있다가 기도가 펴지기도 하고 여러 자극에 의해서 이게 가역적으로 계속해서 바뀝니다. 그렇기 때문에 악화되는 뭔가 계절 또는 낮, 밤의 시간 또는 어떨 때 나빠지는지 뭐 계절에 어떤 꽃가루가 날리면 제가 숨이 차요 아니면 뭐 운동을 하고 나면 숨이 차요 이런 악화 요인 등을 종합적으로 판단을 해서 이 환자분은 천식이 좀 의심이 되네 라고 이제 저희가 처음에 힌트를 얻게 되고요. 그리고 나서 이제 객관적인 평가를 위해서 우리가 폐기능 검사라는 걸 합니다. 이 폐기능 검사라는 것은 기도가 실제로 좁아졌는지를 우리가 평가하는 검사인데요. 폐기능 검사 전혀 어렵지 않습니다. 혹시 건강검진이나 이런
검진해서 폐기능 검사를 벌써 해보신 분들이 있을 거예요. 어려울까? 혹시 이거 뭔가 내가 힘들지 않을까? 이렇게 해서 우려를 하시고 되게 겁먹으시는 분들이 있는데 딱 두 단계입니다. 자, 크게 들이마시고 그 다음에 두 번째 뭐라고 써있죠? 후 세게 불기. 자, 제가 여기 저희 검사실에 어떻게 그림이 나오냐면요. 내뱉으실 때 촛불이 있어요. 촛불 그림이 있고 촛불 100개가 있는데 앞에 생일 케이크에 촛불 100개 끈다고 생각하시고 후 세게 부르라고 합니다. 자, 크게 들이마시고 6초 이상 세게 부셔야 됩니다. 그렇게 하시면 내 기도가 얼마나 좁아져 있는지를 우리가 수치로 객관적인 검사로 바로 확인할 수 있습니다. 그래서 간단하지만 우리가 진단을 하는 데 있어서 매우 효과적인 그런 폐기능 검사를 잘 활용을 하게 됩니다. 그럼 폐기능 검사를 하면 어떤 우리가 그래프를 확인을 하는지를 제가 보여드릴 건데요. 자, 제가 아까 말씀드렸듯이 들이마시고 내뱉으세요 하고 하면 저희가 이제 쭉 여기서부터 이제 쭉 내뱉으시게 돼요. 그래서 이게 총 내뱉는 우리 6초 이상 내뱉으시면 이렇게 쭉 오른쪽으로 이제 쭉 그래프가 가는데 정상의 경우에는 우리가 기도가 잘 유지되어 있기 때문에 이 높은 데서부터 매끄럽게 삼각형 모양으로 쭉 숨이 잘 시원하게 나갑니다. 그런데 천식이 있으셔서 기도가 중간중간에 좁아져 있으면 공기가 세게 내뱉더라도 나가려다가 막히고 이렇게 하다 보니까 중간에 이 내뱉는 속도가 뚝 힘이 떨어지면서 움푹 꺼지는 이런 모양이 나타나게 됩니다. 그래서 우리가 모양을 가지고도 어떤 폐기능 점수를 평가를 할 수 있는 이런 천식과 정상 간에 이렇게 쉽게 비교를 할 수 있기 때문에 폐기능 검사를 필요한다면 꼭 적극적으로 한번 해보시는 것을 저희가 추천드립니다. 자, 그러면 우리가 진단했더니 천식이 의심된다라고 이제 설명을 들으셨어요. 어떻게 치료를 해야 하나? 보통 쉽게 먹는 약, 그쵸? 주사약, 여러 가지 약제들이 있을 수 있는데 천식에서의 치료의 핵심은 흡입제입니다. 왜 먹는 약보다 흡입기가 기본일까? 보통 사실은 먹는 약을 선호하시는 경우가 더 많아요. 왜냐면 우리가 딱 먹기는 쉽잖아요. 알약 넣고 물 마시고. 흡입기는 뭔가 들이마시고 나서 뭐 입도 헹궈라고 들었던 것 같고 뭔가 복잡해 보이고 그런데 천식에서는 흡입기를 꼭 잘 쓰시는 게 중요합니다. 세 가지 이유를 제가 설명을 드릴 건데요. 첫 번째, 타겟. 우리 목표하는 곳이 아까 기관지 염증이라고 말씀드렸잖아요. 천식은 기관지의 염증성 질환이다. 그렇기 때문에 기관지에 약이 효과적으로 전달이 되는 것이 가장 중요합니다. 흡입기를 잘 쓰시면 기관지에 약이 직접 전달됩니다. 그래서 우리가 목표하는 곳에 정확하게 전달이 된다. 이게 흡입기의 사용 첫 번째 이유. 두 번째 이유는 목표에 정확하게 전달이 되는데 사실 흡입 들이마시면 바로 도달하거든요. 즉각적으로 작용을 합니다. 그래서 빠르다. 세 번째 이유. 이것도 상당히 중요해요. 먹는 약, 우리 이제 먹는 스테로이드 또는 주사 스테로이드를 쓰면 효과는 좋습니다. 근데 제가 어떻게 외래에서 환자분들께 말씀드리냐면 심한 경우 불을 끌 때 잠깐 쓸 수는 있지만 전신에 흡수가 돼요. 이게 뭐 간을 거쳐서 혈액을 타고 전신에 들어가기 때문에 부작용이 심합니다. 걱정이 될 수 있고요. 반면에 흡입기의 경우에는 기관지에 직접 전달하고 전신 흡수량이 적기 때문에 부작용이 훨씬 적습니다. 그렇기 때문에 귀찮아 보여도 흡입기를 꾸준히 쓰시면 전신 부작용 없이 안전하게 잘 조절할 수 있다. 이렇게 아시면 될 것 같습니다. 흡입기의 종류는 여러 가지 흡입기가 사실은 정말 효과적으로 효율적으로 잘 작용하는 흡입기들이 여러 가지가 있습니다. 첫 번째 말씀드릴 게 가루를 우리가 세게 들이마시면서 흡입하는 건조 분말령이 있습니다. 이거는 숨을 깊게 들이마시는 거예요. 처음에 후 내신 다음에 후 하고 입 헹구시고 저는 보통은 10초 정도 참으시라고 말씀드리고 뭐 적어도 5초 이상은 참아서 충분히 기도를 거쳐서 우리 새 기관지까지 잘 도달할 수 있게 하는 건조 분말령이 있고요. 근데 이제 어떤 분들은 나는 이렇게 깊게 숨을 마시는 게 어렵다 하는 경우에는 에어로졸 형태로 액체의 형태를 잘 흔들어 가지고 숨을 천천히 들이쉬면서 이렇게 누르면서 동시에 하는 이런 가압 정량식도 있고요. 이 소프트 미스트형이라는 거는 우리 연기 나듯이 누르면 연기가 나와서 이것도 편하게 흡입할 수 있는 그런 각자 이런 환자분들의 어떤 상태나 뭐 쉽게 할 수 있는 그런 형태에 따라서 여러 가지 종류들이 있고요. 그럼 이제 아마 이런 궁금증이 드실 거예요. 그래서 저는 어떤 걸 해야 가장 천식이 효과적입니까? 보통 말씀을 드릴 때에는
어떤 특정 성분 또는 뭐 어떤 특정 제형보다는 안정적으로 꾸준히 쓰실 수 있고 편하게 쓰실 수 있는 내가 친구라고 생각하고 항상 꾸준하게 유지할 수 있는 흡입기면 꾸준히 쓰시면 잘 효과적으로 조절될 수 있다. 이렇게 설명을 드립니다. 자, 이게 왜 중요하냐면요. 흡입기 사용법이 사실은 치료, 천식의 조절과 치료의 성공을 좌우합니다. 어떤 보고에서는 뭐 이건 이제 퍼센트는 당연히 변할 수 있는데 절반 정도의 환자분들께서 사실은 흡입기를 잘못 사용하고 있는 것으로 보고가 된 연구도 있습니다. 자, 어떻게 잘못 사용하시냐? 사실 정말 다양해요. 예를 들면 흡입기를 아까 제가 말씀드릴 때 들이마셔야 된다고 말씀드렸는데 자, 딸깍 장착한 다음에 내쉬는 분들이 있어요. 그러면 자, 어떻게 될까요? 흡입기에서 이제 들이마셔야 되는 가루나 또는 액체가 다 촥 나가겠죠. 그러면 효과 하나도 없습니다. 그렇죠? 그리고 어떤 분들은 거기에 더 나는 더 잘 흡입할 거 해서 빨대를 꽂고 흡입하시는 분도 있어요. 그러면 당연히 효과 하나도 없습니다. 그렇죠? 그래서 적절하게 사용하지 않는 경우에는 아무리 우리가 약을 좋고 흡입제가 좋다고 말씀을 드려도 약효가 충분할 수가 없겠죠. 잘 도달할 수가 없기 때문에. 그리고 숨도 잘 참으셔야 돼요. 숨을 제가 하고 이렇게 하면 어떻게 될까요? 자, 입에 들어왔다가 바로 다 나가죠. 그러면 또 도달 하나도 못 합니다. 그래서 원하는 치료 목표를 우리가 잘 달성하기 위해서는 정확하게 사용하는 방법에 대한 교육이 꼭 필요하고요. 그래서 꼭 의료진과 잘 대화를 하시고 교육을 충분히 받으셔서 쓰시면 좋을 것 같고요. 마지막 팁으로 꼭 하시고 나서 입 잘 헹구시는 거 중요합니다. 그 스테로이드 가루나 또는 스테로이드 액이 묻게 되면 이게 곰팡이가 생길 수 있기 때문에 입은 꼭 잘 헹궈주시면 좋을 것 같습니다. 자, 자주 묻는 질문을 제가 두 가지만 한번 가져와 봤는데요. 환자분께 제가 이제 설명을 드렸어요. 천식은 이런 질환이고 이렇게 해서 흡입기를 꼭 꾸준히 쓰세요라고 했는데 다음번에 오셨는데 계속 숨이 차다고 하시는 거예요. 그래서 이상하다. 왜 그럴까? 이제 여쭤봐요. 혹시 제가 드렸던 흡입 스테로이드 잘 쓰셨나요? 아니요. 왜 안 쓰셨어요? 아니, 이거 제가 찾아보니까 스테로이드라는데 이거 스테로이드 쓰면 안 된다고 하던데요. 제가 이렇게 말씀드려요. 아까 제가 이미 말씀드렸는데 흡입 스테로이드는 기관지에 직접 주로 작용하기 때문에 전신 부작용이 상대적으로 적고 사실 이제 천식이 조절이 되지 않아도 이게 사실 염증이잖아요. 염증이 잘 조절이 안 되면 이게 또 여러 몸에도 영향을 줄 수도 있고 일단 내가 숨이 차잖아요. 그죠? 불안하고 답답하고 그래서 흡입 스테로이드가 전신 부작용이 생길까 봐 두려워서 안 쓰지 않는 거는 천식이 조절이 안 돼서 숨차고 힘든 거하고 비교가 안 된다. 천식의 기본 치유는 흡입기고 전신 부작용 걱정하지 마시고 충분히 잘 조절하시는 것이 중요하다. 이렇게 말씀을 드리고요. 증상이 좋아지면 끊어도 되는지에 대해서는 저희가 이제 증상이 좋아지면 이제 천천히 줄이거나 우리가 이제 증량하거나 이런 거는 이제 여러 가지 검사를 가지고 판단을 합니다. 뭐 폐기능 점수, 평소 조절 점수, 염증 점수 이런 것들을 평가를 하기 때문에 이미 중단을 하시면 나 지금은 괜찮아 보여도 갑자기 숨이 차는 우리 급성 악화 증상이 위험성이 커지기 때문에 반드시 의료진과 상의를 하셔서 용량을 조절하시는 것이 좋겠습니다. 천식 치료 목표는 그래서 제가 이 세 가지를 말씀드리는데요. 일단 증상 조절입니다. 이 천식이 정말 불편하신 분들은 예를 들어 밤에 잠을 못 주무세요. 왜냐하면 계속 깨세요. 숨차고 기침하니까 또 깨고 그러면 다음날 일어나면 피곤하고 그래서 일상생활이 안 되고 직장생활에도 어려움 이런 분들이 많이 계시거든요. 그래서 증상을 잘 조절하기 위해서 천식을 잘 치료해야 된다. 두 번째는 평상시에 괜찮아 보여도 내가 어떤 알레르겐에 노출이 된다거나 또는 감기 이후에도 아까 제가 말씀드릴 때 기침처럼 숨이 차는 증상이 계속될 수 있거든요. 또는 어떤 뭐 흡연, 뭐 직접 흡연을 하거나 간접 흡연을 한다거나 이런 여러 가지 환경에서 천식의 기도가 이렇게 좁아지는 그런 급성 악화 증상이 생길 수 있습니다. 그래서 이런 악화를 예방하는 것이 또 두 번째 중요한 천식 치료의 목표가 되겠고요. 이러한 증상 조절과 악화 예방을 잘 해주시면 또 폐기능 자체가 보존이 되기 때문에 세 가지 키워드 꼭 기억하시고 천식 치료에 대해서 지루해 보이고 귀찮으실 수 있지만 꼭 세 가지를 생각하셔서 꾸준하게 치료 관리를 하시라 이렇게 말씀드립니다. 그래서 오늘 말씀드린 내용에 대해서 요약을 해보면요. 증상 제가 말씀드렸던 우리 처음에 기침 말씀드렸고 뭐 호흡곤란,
그다음에 천명응, 제가 아까 휘파람 소리, 쌕쌕거리는 소리 말씀드렸었고, 뭐 가슴 답답함, 이게 반복이 되면서 특히 뭐가 밤낮 일중 변동이 있어요. 특히 밤이나 새벽에 증상이 심해진다거나, 내가 감기가 걸리고 나서 뭔가 증상이 나빠진다, 뭐 운동하고 나빠진다거나, 뭔가 계절적으로 변화가 있다 하면 꼭 천식을 한번 의심을 해보시는 게 좋겠다. 이렇게 말씀드리고, 조기 진단 아까 제가 왜 중요하다고 말씀드렸죠? 우리가 삶의 질뿐만이 아니라 폐의 기능을 보존하기 위한 골든타임 제가 말씀드렸죠. 조기 진단을 하는 것이 필요하겠고, 검사 어렵지 않다. 폐기능 검사 말씀드렸고, 그렇게 천식이 진단이 되면 꾸준한 흡입 치료를 하는 것이 핵심이다. 그리고 이러한 과정을 거치면 천식, 되게 무섭게 들릴 수 있지만 충분히 조절 가능한 질환이다. 이렇게 말씀드리면서 네, 오늘 강의를 마치도록 하겠습니다. 네, 감사합니다.